އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާގެ ރަހަފަތް ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑު ތައްޔާރުކޮށްލަން މިއުޅޭ ޑިޝްއަކީ ޓަރކިޝް އެގްސް. މި ޑިޝްއަށް ބޭނުންވާނެ އިންގްރީޑިއެންޓްސްއަކީ ބިސް، ގްރީކް ޔޯގަޓް، ބަޓަރ، ޕަޕްރިކާ ޕައުޑަރ، ޕަޕްރިކާ ޕައުޑަރ ނެތިއްޔާ ޗިލީ ޕައުޑަރ ވެސް ރަނގަޅުވާނެ. ލޮނުމެދު، ޕީޓާ ބްރެޑް، ޕީޓާ ބްރެޑްގެ ބަދަލުގަ ވައިޓް ބްރެޑް ނުވަތަ ބްރައުން ބްރެޑް ވެސް ބޭނުންކޮށްލެވިދާނެ. ވައިޓް ވިނެގަރ އަދި ޕާސްލީ. އަދި މި ޑިޝް ފެއްޓުމުގެ ގޮތުން އަޅުގަނޑު ފުރަތަމަ ފެން ހޫނުކޮށްލާނެ. ދެން އަޅުގަނޑުމެން ރެޑީކޮށްލާނީ އަޅުގަނޑުމެންގެ ޔޯގަޓް، ލޮނުމެދު. ލޮނުމެދު މިކްސް ކޮށްލުމަށް އަޅުގަނޑު ބޭނުންކޮށްލާނީ މައިކްރޯ ޒެސްޓަރ. ކުޑަ ލޮނުކޮޅެއް. ދެން އަޅުގަނޑު މިކްސް ކޮށްލާނީ މިތަނުން. ދެން އަޅުގަނޑުމެން ތައްޔާރުކޮށްލާނީ މިއަށް ބޭނުންވާ ބިސް. ފެންފޮދު ކެކުމުން ސަމްސާ ލާފަ މިގޮތަށް މިކްސް ކޮށްލާނެ. ވައިޓް ވިނެގަރ. ދެން ބިސް ފެނު ކައްކާލާނެ 3 މިނެޓް. 3 މިނެޓް ފެނު ކައްކާލުމަށް ފަހު ބިސްކޮޅު ނަގާނެ. ދެން ރެޑީ ކޮށްލާނެ އަޅުގަނޑުމެން ޕެޕްރިކާ ބަޓަރ. ތަވާ ވަރަށް މަޑުގިނީގަ ހޫނުކޮށްލުމަށް ފަހު ބަޓަރ އެޑް ކޮށްލާނެ. އެޑް ކޮށްލާނެ ޕެޕްރިކާ ކޮޅު. އަދި ރަނގަޅަށް މިކްސް ކޮށްލާނެ. މިހިސާބުން މިއިންދީ އަޅުގަނޑުމެންގެ މިއަދުގެ ޑިޝް ޓަރކިޝް އެގްސް ތައްޔާރުވެފަ. މިއާ އެއްކޮށް ޖައްސައިގެން ކާން ޕީޓާ ބްރެޑް ނުވަތަ ތިބޭފުޅުން ބޭނުންވާނަމަ ހަމަ ވައިޓް ބްރެޑެއް ނުވަތަ ބްރައުން ބްރެޑެއް ވެސް ބޭނުންކޮށްލެވިދާނެ. މިއަކީ ހެނދުނުގެ ނާސްތާއަށް ވަރަށް ރަނގަޅު ޑިޝްއެއް.